মৌলানা আলী আহমদ সাহেব, মৌলানা আলী আহমদ সাহেব, আপনাদের সম্মুখে এবারে আন্তর্জাতিক খ্যাতিসম্পন্ন বিশিষ্ট বক্তা, বিশিষ্ট ইসলামী চিন্তাবিদ মৌলানা আলী আহমদ সাহেব হোজাই, উনি আপনাদের সম্মুখে মূল্যবান বক্তব্য তথা নসিহত উপস্থাপন করবেন। ইটা কিতা? ওই এত তাবড়ি খাই দিছে রে। হ্যাঁ? কেন তোর বাজারর মানে ইয়ো পাইছস নি? আপনারা কান্দো না হোক বা। চিন্তা করাই নি। ইটা কিতা? এখানে, এটা খুলুক। মোবাইল ফোন। না, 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 এটা তো, এটা কি? আপনাদের সামনে বিনীত অনুরোধ করা হচ্ছে, আবেদন রাখা হচ্ছে, উনি অত্যন্ত গরম বক্তা এবং ওনার, মানে, আপনারা বিভিন্ন মিডিয়ার মাধ্যমে দেখেছেন, উনি রেগে গেলে কিন্তু আর ওনাকে থামানো যাবে না। তাই অনুগ্রহ করে ওনার ধৈর্যের বাঁধ ভাঙবেন না এবং ওনাকে রক্ষা দিবেন না। উনি যদি রেগে যান, তাহলে আমাদের করিমগঞ্জ জেলা তথা পটলসি এলাকার বদনাম হবে। ধন্যবাদ। إن الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وإمامنا وطبيبنا ومرشدنا وأولانا ومولانا محمد، وأولانا ومولانا محمدا عبده ورسوله. الذي أرسله بالحق. বাবা, মোবাইল আমার না। একটা মোবাইল তো ধরিও না। আমি কিন্তু 10 আনি খুলে দিছি। ওয়াজও আইছি, ওয়াজ হুনিয়া নিতায়, আল্লাহ, আল্লাহ, রসুলর কাছে আমল করতায়। ও, ওগু ধরলায়, ওগু ধরিব। ইতরে করে লইয়া যাও, আল্লাহ তাআলা তৌফিক দেব। কোন সমস্যা হইছে? আল্লাহ, আল্লাহ, রসুলর কোরআন নিয়া খাটো ফালাইছে, কথা বুঝে যাইনি। কি জমানা আইলো, মোবাইল ইগু ধরিয়া ইগু নিয়া লাভ, কোনো ফায়দা আছে? অনো খরচ করা হইছে, মাইকিং করা হইছে, মানুষে ওয়াজ করতো, বেটিতে করতো, আমল করতো তো শেষ। সারা জিন্দগি হলো, ও খানে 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 আছে, আছে মোবাইল। আচ্ছা, মোবাইল বন্ধ করো। আপনাকে দেবো, আমি তুলে, মাত তুলে, আপনার যে মোবাইল ধরবা, আমার মৌলানার গেছে শর্ত আমার মূল্য হয়ে গেছে। তো শর্তটা হইল গিয়া যে পুরানা যদি সিনিয়র ইউটিউবার হোক, তো 5000 টেবুলে রাখতায়, পার্টনার হিসেবে মাইক রাখবা, যে কোনো জেলা মনে হয় গিয়া এডিট করে ছাড়ো, কোনো অসুবিধা নাই। আর যে মোটামুটি দুর্বল 2000 করে রাখতা, রাখিয়া এর বাদে আপনি যে ভিডিও করেন, কোনো অসুবিধা নাই। আমি কই। আমি ওয়াজ আছে না। মাদ্রাসা দিবা আমার লাগি না, মাদ্রাসা। মাদ্রাসা। ও আলহামদুলিল্লাহ, এখন জেলা মনে করা। পয়সা নাই। তারা তো মামুদি কামাইছে তো। কামাইছে মাদ্রাসা দেওয়া তো, ইনশাআল্লাহ। ومرشدنا ومولانا محمدا عبده ورسوله الذي أرسله بالحق إلى الخلق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم. وقال الله سبحانه وتعالى: إنما يخشى الله من عباده العلماء. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: آية من القرآن خير من الدنيا وما فيها. وقال عليه الصلاة والتسليم: المرء مع من أحب. وقال رسول الله صلى الله عليه وسلم: خير الناس من ينفع الناس. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وصلى الله على سيدنا وعلى آله. কুরবানতে আমরার আবাস নবী মদিনাতে, অনেক বাধার বাধে রয়েছে নবীর মিলন পথে। ও মন অশ্রু জলে ভেসে ভেসে মদিনাতে চল। সবে সল্লি আলা মুহাম্মাদিন বল, সকলে বল, মা আমিনার কোলের চাঁদ আল্লাহ করে ঝলমল, মা আমিনার কোলের চাঁদ করে ঝলমল। সবে সল্লি আলা মুহাম্মাদিন বল, সকলে বল, মহব্বতের সাথে বকিলি করিও না। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। মায়ের নাম আমিনা বিবি, আল্লাহ কুরআনির নাম। মায়ের নামটি আমিনা বিবি, বুররা নানির নাম। সোমবারে জন্মিলেন নবী, সোমবারে, সোমবারে জন্মিলেন নবী, শফিউল উমাম বেজি দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। কুরাইশি হাশিমি যিনি জগতে সুনাম বেজি দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ। গেলে সে জিন্দেগি ঘুরি না আসিব আর। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। গুনার বোঝা মাথায় লইয়া আল্লাহ বই গেছি, মাফ করি দাও মাবুদ আল্লাহ এলাহি। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। এমনই চাদর পেল শির তুলো ইয়া নবী, সব গোলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লতি সইতাম আমরা, আর কত জিল্লতি সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। বখিলি করিও না, জোরে জোরে লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। ইনকিলাব, ইনকিলাব, অস্ত্র মুদের। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতা গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ও ভাই, যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। পড়ে পেটে পড়লি না দে, চল ছুটে চল জিহাদে। ও ভাই, পড় পেটে পড়লি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ওই জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদরে মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, ইখান মাদ্রাসার ঘর নি না মসজিদর ঘর? না, না, ইখান আমি মসজিদর ঘর না মাদ্রাসা? যাই হোক, না, আমি মেহরাব উহরাব দেখিয়ার না কই, যদি মানষে গুনাগার অইযাইন গিয়া মাদ্রাসার ঘর আর মসজিদর ঘর, ইটা এক কথা উপায় অকর। আপনারা মাঝ কথায় জাগা অত ছোট, দুইও দেশে আলোড়ন সৃষ্টি করা বক্তা আনি আর আপনে হুরু জাগা, আর জাগা নাই। যাই হোক, ইনশাআল্লাহ, আপনারা যাইন যেবায় জাগা পাইছইন, বইছইন, এক অনুরোধ রাখমু, আশা করি আর বেজার অইতা নায় আপনারা। একে অইন্যর ফাঁক মারিয়া এখান জিনিস, কথা কইলে, কওয়ার বাদে দেখো, এক পুরো জাগাত আপনার খালি লড়নি, এক ইঞ্চিও হবে। একে অইন্যর বায় চাইয়া, মাতিবার লাগি কওয়া অইছে না, কওয়া অইছে না। একটা সমস্যা নাই, সমস্যা। করবার লাগিয়া কওয়া অইছে, মাতিবার লাগি নায়। আপনারা থুড়া থুড়া ফাঁক, পুরা করি না। ফাঁক থাকলে লাহুতের কুঞ্জিগুলো, লাহুতের কুঞ্জিগুলো ইল্লাল্লাহ জপিয়া রে তুই মন। گنجا لیا، لاہوت رو کنجی کھلو، الا اللہ جو پیا۔ আইজকু প্রেমের খেলা হবে ইনশাআল্লাহ। ভাই, সমন রাখি এখান, আমি যত করিমগঞ্জ মুখা আমার গাড়ি এই আগে আজিছে, রব্বে কাবার কসম কইয়ার, ইতা আমরার ময় মুরব্বি অকলে খালি যদি মাতো আর আসো তো যাই, ওয়াজ আরম্ভ অই গেছে কি, আপনারার মাঝে ক্ষতি অইবো, সময় কম, আমি কি আর টাইম ধরতাম? সময় বিরাট কম আমার গেছে, গতিকে নীরব অই যাবো। এখন এক ওয়াজ থাকি আমি আইছি, আস্তা বরাক ভ্যালি তুলিয়া আমি কইছি, বাজার বাজার না বাঘর গুলো কইছি, বরাকর মাঝে শান্তিপূর্ণ ওয়াজ আইজকে আল্লায় আমারে করা। আপনারাও ওটা আশা করি আর কথা কথা ইনশাআল্লাহ। ইটা ইতিহাসর পাতায় বিদ্যমান, প্রেমের আসনে যবে বসিলে শয়তান। আইজকে কিছু ইতিহাস যে আমি বুঝাই পারি, কিন্তু আপনারা এই তো ইতিহাস জানেন না, আমি অতখান জানি। করিমগঞ্জর কিছু অলৌকিক, ইনশাআল্লাহ, পিরাকি মারিফতির কিছু আপনার ঘটনা অকল আছে, ইটা আপনারা ই যুগর যুবক অকলে জানতা নায়, আমি কইমু। তৈয়ার আছইন নি ইনশাআল্লাহ? এই যে কুশিয়ারা নদীরে কেন্দ্র করি আপনারা যত বইছইন, ইটা সারা অইলো কি আল্লারে পাইবার সঠিক এক মাল্টিভিটামিন ব্যবস্থা ইটা করি দিছে, আমরা জানি না। ইটা খেলা। ই বাঘর সাঙ্গন, ফকিরা বাজার, সুতারকান্দি জাগা তো আমি ফাড়ি দিই। ও খাইবাদ গরু, তসু আমি ফাড়ি দিতাম। দয়া করি ইটা কলা মারাত্মক জিনিস আছে, আমরার কলব ও অনু প্রত্যেক মানুষে যারা কলিমায়ে তৈয়বা পড়ি দিই। কিন্তু কিন্তু আলাই জোয়া দিব। কোনো দরজা যদি লাগাই, জোয়া দিব। কিন্তু আনা তো কি আইছইন, একটা মানুষ ওয়াজো লাগি আইছে না, হাবুগুড়ি জানা ওয়াজে। দরজার যতটা খাড়াই।